హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ముందుగా అయితే అందరికి నమస్కారం అండి. తాజాగా రెండు తెలుగు రాష్ట్రాల్లో వెదర్ ఏ విధంగా ఉంది అనే దానిపై అయితే వాతావరణ కేంద్రం కొంత సమాచారం అనేది రిలీజ్ చేయడం జరిగిందండి. రాబోయే 24 గంటల్లో రెండు తెలుగు రాష్ట్రాల్లో భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని హైదరాబాద్ వాతావరణ కేంద్రం హెచ్చరికలు అయితే జారీ చేయడం జరిగింది. దీనికి సంబంధించి ఐఎండీ నుంచి తాజాగా వెదర్ రిపోర్ట్స్ అనేవి కూడా రావడం జరిగిందండి. ఈ వెదర్ రిపోర్ట్స్ ని బేస్ చేసుకొని ఏ జిల్లాలకు వర్షాలు పడేందుకు అవకాశం ఉంటుంది అనేటువంటి పూర్తి సమాచారం నేను మీకు తెలియజేస్తాను. అదేవిధంగా వాతావరణ కేంద్రాలు కొన్ని జిల్లాలకు ఎల్లో అలర్ట్, అదేవిధంగా మరికొన్ని జిల్లాలకు ఆరెంజ్ అలర్ట్ అనేది జారీ చేయడం జరిగింది. ఆ జిల్లాలు ఏంటి అనేటువంటి పూర్తి సమాచారం నేను మీకు తెలియజేస్తాను. వీడియోని ఎక్కడ స్కిప్ చేయకుండా చూడండి, అప్పుడే మీకు పూర్తి సమాచారం అందుతుంది. మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తుంటే ఛానల్ చూసి కంటెంట్ నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. ఇక లేట్ చేయకుండా డైరెక్ట్గా టాపిక్లోకి అయితే వెళ్ళిపోదామండి. సో ముందుగా చూసుకున్నట్లయితే బంగాళాఖాతంలో మరో అల్పపీడనం ఏర్పడబోతున్నట్లు వాతావరణ కేంద్రాలు అయితే హెచ్చరికలు అయితే జారీ చేయడం జరిగిందండి. ఈ యొక్క అల్పపీడనం ప్రభావంతో రాష్ట్రంలో వచ్చే వారం భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని వాతావరణ కేంద్రాలు అదేవిధంగా భారత వాతావరణ కేంద్రం అయితే హెచ్చరికలు అయితే జారీ చేయడం జరిగింది. ఉరుములు మెరుపులతో కూడిన కుండపోత వానలు కురిసే అవకాశం ఉందని వాతావరణ కేంద్రాలు హెచ్చరికలు అయితే జారీ చేయడం జరిగింది. సో నేడు కొన్ని జిల్లాల్లో తేలికపాటి నుంచి మోస్తరు వర్షాలు కురుస్తాయని సమాచారం అండి. సో రేపటి రోజున బంగాళాఖాతంలో మరో అల్పపీడనం ఏర్పడబోతున్నట్లయితే సమాచారం. దీని యొక్క ప్రభావంతో ముఖ్యంగా తెలంగాణ రాష్ట్ర వ్యాప్తంగా భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని అయితే హైదరాబాద్ వాతావరణ కేంద్రం హెచ్చరికలు అయితే జారీ చేయడం జరిగిందండి. దీనికి సంబంధించి వాతావరణ కేంద్రం కొంత సమాచారాన్ని అయితే ఇవ్వడం జరిగింది. ఆ సమాచారాన్ని బేస్ చేసుకొని నేను మీకు కొంచెం క్లారిటీగా అయితే ఎక్స్ప్లెయిన్ చేస్తానండి. సో ముందుగా చూసుకున్నట్లయితే తెలంగాణ జిల్లాల్లో మళ్ళీ భారీ నుంచి అతి భారీ వర్షాలు కురిసే అవకాశం ఉందని హైదరాబాద్ వాతావరణ కేంద్రం హెచ్చరికలు అయితే జారీ చేయడం జరిగింది. బంగాళాఖాతంలో ఏర్పడిన ఉపరితల ఆవర్తనం రేపటికి అల్పపీడనంగా మారబోతున్నట్లయితే సమాచారం అండి. దీని ప్రభావంతో వచ్చే వారం మొత్తం తెలంగాణ రాష్ట్ర వ్యాప్తంగా భారీ నుంచి అతి భారీ వర్షాలు కురిసేందుకు అవకాశం ఉందని హైదరాబాద్ వాతావరణ కేంద్రం హెచ్చరికలు అయితే జారీ చేయడం జరిగిందండి. అదేవిధంగా రేపటి రోజున అంటే 12వ తేదీ కుండపోత వర్షాలు కురిసేందుకు అవకాశం ఉందంటే సమాచారం అండి. ఈ వర్షాలతో పాటు గంటకి 30 నుంచి 40 కిలోమీటర్ల వేగంతో ఈదురుగాలు అనేవి కూడా వీస్తాయంటే సమాచారం. ఈదురుగాలుతో పాటు ఉరుములు మెరుపులు పిడుగులతో కూడిన భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని అయితే హైదరాబాద్ వాతావరణ కేంద్రాలు హెచ్చరికలు అయితే జారీ చేయడం జరిగింది. ముఖ్యంగా ఆది సోమవారాల్లో భద్రాద్రి, కొత్తగూడెం, ఖమ్మం, అదేవిధంగా నల్గొండ మరియు సూర్యాపేట, మహబూబాబాద్ అదేవిధంగా హైదరాబాద్ జిల్లాలోని పరిసర ప్రాంతాల్లో భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని హైదరాబాద్ వాతావరణ కేంద్రం హెచ్చరికలు అయితే జారీ చేయడం జరిగిందండి. సో ఈ విధంగా బంగాళాఖాతంలో ఏర్పడబోయే అల్పపీడనం యొక్క ప్రభావంతో ఈ జిల్లాలకు వర్షాలు పడేందుకు అవకాశం ఉందనే సమాచారం. ఈ జిల్లాలే కాకుండా మిగతా జిల్లాల్లో కూడా అక్కడక్కడ మోస్తరు నుంచి భారీ వర్షాలు కురుస్తాయనే సమాచారం. కొన్ని జిల్లాల్లో తేలికపాటి జల్లులు వచ్చే అవకాశం ఉందని అయితే హైదరాబాద్ వాతావరణ కేంద్రం హెచ్చరికలు అయితే జారీ చేయడం జరిగింది. ముఖ్యంగా ఉరుములు మెరుపులు పిడుగులతో కూడిన వర్షాలు పడేటప్పుడు ప్రజలు అత్యవసర పరిస్థితిలో తప్ప ఇంటి నుంచి బయటికి రాకూడదని హైదరాబాద్ వాతావరణ కేంద్రం హెచ్చరికలు అయితే జారీ చేయడం జరిగింది. గంటకి 30 నుంచి 40 కిలోమీటర్ల వేగంతో ఈదురుగాలని వేస్తాయి కాబట్టి ప్రజలు ఎప్పటికప్పుడు అప్రమత్తంగా ఉండాలనేది సమాచారం అండి. సో ద్రోణి యొక్క ప్రభావంతో బంగాళాఖాతంలో మరో అల్పపీడనం ఏర్పడబోతున్నట్లయితే సమాచారం. సో ఓకేనా. అదేవిధంగా లోతట్టు ప్రాంతాల్లో ఎవరైతే ప్రజలు నివసిస్తూ ఉంటారో సో వారు ఎప్పటికప్పుడు తగిన జాగ్రత్తలు తీసుకోవాలనే సమాచారం అండి. లోతట్టు ప్రాంతాల్లో వరదలు వచ్చే అవకాశం ఉంటుందనే సమాచారం. కాబట్టి ఆ ప్రజలకు అలర్ట్ అనేది జారీ చేయడం జరిగిందండి వాతావరణ శాఖ నిపుణులు అయితే. అదేవిధంగా అటు ఆంధ్రప్రదేశ్లో కనుక చూసుకున్నట్లయితే వచ్చే 24 గంటలు అక్కడక్కడ తేలికపాటి నుంచి మోస్తరు వర్షాలు కురుస్తాయనే సమాచారం. ముఖ్యంగా చూసుకున్నట్లయితే శ్రీకాకుళం, విజయనగరం అదేవిధంగా అల్లూరి సీతారామరాజు, కోనసీమ ప్రాంతాల్లో కొన్ని చోట్ల భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయనే సమాచారం. అదేవిధంగా రాయలసీమలో కూడా కొన్ని చోట్ల భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయనే సమాచారం అండి. తూర్పుగోదావరి, పశ్చిమ గోదావరి ఈ జిల్లాల్లో కూడా వర్షాలు పడేందుకు అవకాశం ఉందనే సమాచారం. కొన్ని జిల్లాలకు ఎల్లో అలర్ట్ అనేది కూడా జారీ చేయడం జరిగింది. సో ఓకేనా. అదేవిధంగా ముఖ్యంగా ఉత్తర ఆంధ్రప్రదేశ్ నుంచి దక్షిణ ఆంధ్రప్రదేశ్కు ఈ వర్షాలు కొనసాగుతాయంటే సమాచారం అండి. సో తాజాగా విశాఖ వాతావరణ కేంద్రం అయితే హెచ్చరికలు అయితే జారీ చేయడం జరిగింది. సో ఈ విధంగా వచ్చే వారం నుంచి భారీ వర్షాలు కురిసేందుకు అవకాశం ఉందైతే సమాచారం అండి. మనకి వచ్చిన సమాచారం మేరకు నేను మీకు 1 by 1 అయితే తెలియజేయడం జరిగింది. సో ఈ ఇన్ఫర్మేషన్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. వెదర్ రిపోర్ట్స్కి సంబంధించి మీరు ఎప్పటికప్పుడు అప్డేట్స్ తెలుసుకోవాలంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. ఎండ్ వరకు చూసిన థ్యాంక్ యూ ఫర్ వాచింగ్. మరొక ఇంట్రెస్టింగ్ వీడియోతో మీ ముందుకు వస్తాను. అంతవరకు జై హింద్.